జయరాజు గారు గద్దరన్న పేదవాడికి పేదవాడి గుండె చప్పుడు గద్దరన్న ఆయన ఎంత హృదయం గల్లవాడంటే ఆయనను పాలి ఆడపిల్ల అనుకోవాల మగపిల్లగాడు అనుకోవాలన్నా కూడా అర్థం కాదు ఆడపిల్లలంటే చచ్చిపోతాడు మనిషి నీ పాదం మీద పుట్టమొచ్చని చెల్లెమ్మ అని అన్నాడు ఇలా మొత్తం సినిమా రంగంలో ఏ అవకాశం వచ్చినా కానీ ఆయన అద్భుతంగా ఉపయోగించుకున్నాడు కార్మికుడు ఎక్కడుంటే అక్కడున్నాడు సిరిమల్లే చెట్టు కింద లచ్చువమ్మో లచ్చువమ్మ నువ్వు చిన్న పోయి కూర్చున్నావు ఎందుకమ్మో ఎందుకమ్మా మోకాటి ముదలో వృధాలో దిగబాడి ఎద్దోలే లేనకాకు ఒక్కొక్క అడుగేసి నాట్లేసి నాట్లేసి లచ్చువమ్మో లచ్చువమ్మ నేను అడుములే ఇరిగేనా లచ్చువమ్మో లచ్చువమ్మ తెలుగు సాహిత్యంలో ఇలాంటి పదాలు అనేక మంది కవులు ఉన్నారు కానీ గద్దరే మొదలు పెట్టాడు వంగపండు మొదలుపెట్టాడు గూడ అన్యాయ మొదలుపెట్టాడు వీళ్ళందరికీ ఆలంబనగా ఉన్న వాళ్ళు నరసింహరావు గారు పరుచూరు గోపాలకృష్ణ గారు ఎన్ శంకర్ గారు ఆ రోజు అడవిలో అన్న అడవిలో అన్న కదా వందనాలమ్మ నాతోటి గద్దరన్న రాయిస్తే వెళ్ళిపోయావా అమ్మా నేనంటే ఆయన ఎంట పుక్కుకొని తమ్ముడు చెల్లిపోయావా అంటాడు ఎంత అద్భుతమైన ఒక గొప్ప కవి తెలుగు సాహిత్యంలో అనేక మంది ఈ పది సంవత్సరాలు నాయి పది సంవత్సరాలు నాయి పది సంవత్సరాలు నాయి అని చెప్పుకుంటారు నలభై సంవత్సరాల సుదీర్ఘ ప్రయాణంలో హోరాహోరి తూటాలతోటి పోరాడిన కవి ఈ ప్రపంచంలో ఎవరైనా ఉన్నారు అని అంటే కేవలం గద్దరన్న మాత్రమే ఎంతగా గద్దరన్న వెళ్ళిపోయేటప్పుడు అనేక మంది నిండు వర్షంలో వచ్చి పాదాభివందనాలు చేశారు గద్దరన్న వెళ్ళిపోతున్నప్పుడు అనేక మంది చెప్పులు బయట పెట్టి షాపులు బంద్ చేసి వచ్చి వందనాలు చెప్పారు గద్దరన్న ఏ చూటాలైతే గద్దరన్నలు లేకుండా చేయాలని చూశాయో అదే చూటాలు గద్దరన్నకు సెల్యూట్ చేశాయి దట్ ఈస్ గద్దరన్న గద్దరన్న జెండా ఉన్నంతకాలం ఉంటాడు గద్దరన్న నీలి జెండా ఉన్నంతకాలం ఉంటాడు గద్దరన్న ఈ వ్యవస్థ పేదవాడి రాజ్యం వచ్చేంత వరకు కూడా ఉంటాడు అది ఈ సినిమా రంగంలో ఎన్ శంకర్ గారు కొనసాగిస్తున్నారు పరుచూరు గోపాలకృష్ణ గారు ఒక రకంగా ఎప్పుడో వచ్చిన ఎర్రజెండాను ఈ రోజు వరకు కూడా ఎర్ర శాలువా చూడండి బయట గద్దరు ప్రతి దుక్కు పడతాడు అదేందో కానీ గద్దరు బతికినప్పుడు ఎప్పుడో ఒక పలాగ పడేటోడు చచ్చిపోయిన తర్వాత ప్రతిక్షణం ఒక పడుతున్నాడు మనకు కాబట్టి గద్దరన్న ఈ రోజు అస్తమించవచ్చు రేపు ఉదయిస్తాడు గద్దరన్నకు లాల్ సలాం ఇప్పుడు సూర్యం మాట్లాడుతుంది కాంతాగన్న పోవమ్మానమ్మా చెలకల్లో నీళ్లు లేవు వాగుల్లో నీళ్లు లేవు వంపుల్లో నీళ్లు లేవు నిన్నే నమ్మిన రైతు కళ్ళల్లో నీళ్లు లేవు വാനമ്മ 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 ഒക്കാരനമ്മ താങ്ക് യു